యోబు అంటున్నాడు, ఆయన నన్ను చంపినప్పటికీ కూడా నేను ఆయన కొరకు కనిపెడతాను. ఎంత గొప్ప నిశ్చయత! ఒక్క రోజులో యోబు జీవితం తల్లకిందులైపోయింది. సమస్తాన్ని పోగొట్టుకొని దరిద్రుడయ్యాడు. పరిస్థితులన్నీ తారుమారైపోయాయి. మరలా తాను పూర్వపు వైభవాన్ని పొందుతానన్న ఆశ ఏ కోసైనా కనబడని స్థితిలో కూడా ఆయన నన్ను చంపినప్పటికీ కూడా నా దేవుని కొరకు నేను కనిపెట్టుకుంటాను అని చెప్పేసి అన్నాడు. ఇది కదా నిజమైన ఆత్మీయ జీవితం అంటే, ఇది కదా నిజమైన భక్తి అంటే. దేవుడు నా అవసరాలు తీర్చినా తీర్చకపోయినా, నా ప్రార్థనకు సమాధానం ఇచ్చినా ఇవ్వకపోయినా, ఈ అప్పుల ఊబిలో నుంచి నన్ను బయట పడవేసినా పడవేయకపోయినా, ఆర్థిక సమస్యలు పరిష్కరించకపోయినా, అనారోగ్యం నుంచి విడుదల పొందినా విడుదల పొందకపోయినా, నేను అనుకున్నది నా జీవితంలో జరగకపోయినా, అనుకున్నది పొందినా పొందకపోయినా, నా దేవుని కొరకు నేను కనిపెట్టుకుంటున్నాను, ఆయన యందు నేను ఎంతైనా నిరీక్షణ ఉంచుతాను అని ఎంతమంది మనలో చెప్పగలరో? ఒక చిన్న కష్టం వస్తే మనం దేవుని విడిచిపెడతాం. మనం అనుకున్నది జరగకపోతే దేవుని విడిచిపెడతాం. మన ప్రార్థనకు సమాధానం పొందుకోకపోతే మనం దేవుని విడిచిపెడతాం. అప్పులు తీరకపోయినా, సమస్యలు తీరకపోయినా, రోగం తగ్గకపోయినా మనం దేవుని విడిచిపెడతాం. ఇది కాదు నిజమైన భక్తి అంటే. నా దేవుడు నా జీవితంలో నాకు ఎదురయ్యే అన్ని పరిస్థితులకు చాలినవాడని ఆయన యందు విశ్వాసం ఉంచి ముందుకు సాగటం నిజమైన భక్తి అంటే. సమస్తాన్ని కోల్పోయిన స్థితిలో కూడా యోబు దేవుని యందు నిరీక్షణ ఉంచాడు. ఇప్పుడు తాను ఏదైతే అనుభవిస్తున్నాడో వాటన్నిటికన్నా నా దేవుడు గొప్పవాడు, వీటి యందు ఆయన గొప్ప ఉద్దేశం కలిగి ఉన్నాడని నమ్మి విశ్వసించాడు. మనలో ఎంతమంది అటువంటి నిశ్చయత కలిగి ఉన్నారు? నేను సమస్తాన్ని కోల్పోయినా సరే నా దేవుడు నాకు చాలినవాడు, నా పరిస్థితులు నాకు సహకరించకపోయినా సరే నా దేవుడు నాకు చాలినవాడు, అంతా నాకు వ్యతిరేకంగా మారినా, నా జీవితమే తల్లకిందులైనా నేను ఆయన యందు ఎంతైనా విశ్వాసం ఉంచుతాను అని ఎంతమంది చెప్పగలరో? ఎంతమందికి అటువంటి నిశ్చయత భక్తి జీవితం అన్నదే. అది దేవుడు మన నుంచి ఎక్స్పెక్ట్ చేసే భక్తి జీవితం అన్న సంగతిని మీరు మరవద్దు. అన్నీ ఉన్నప్పుడు దేవుడు కాదు, అన్నీ పోయినా కూడా మన దేవుడు మనకు దేవుడై ఉన్నాడు. మన లేమిలోను, బాధలోను, కలిమిలోను, వేదనలోను, రోగంలోను, రుగ్మతలోను, అన్ని పరిస్థితుల్లోనూ మన దేవుడు మనకు దేవుడయ్యే ఉన్నాడు. దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా.